유난히 추운 올겨울, 엎친 데 덮친 격으로 난방비 가격까지 올라 서민들의 겨울나기가 더욱 어려워지고 있는데요. 이런 걱정을 덜어줄 효자 아이템이 있습니다. 고유가 시대, 난방비 절감을 위한 새로운 대안으로 떠오르고 있는 이것. 그 방안은 무엇인지 지금 바로 만나보시죠. 충주의 한 공장. 이곳에서는 일반 벽난로와는 차원이 다른 벽난로를 생산한다는데요. 일반 벽난로와는 어떤 차이가 있는 걸까요? 지금 난방 겸용 벽난로를 만들고 있습니다. 난방계의 신세계, 난방 겸용 벽난로를 개발한 천승민 대표를 소개합니다. 난방 겸용 벽난로를 개발해 화제를 모으고 있는 천승민 대표. 이 벽난로는 일반 벽난로처럼 실내 온도만 상승시켜주는 것이 아니라 바닥 온도까지 높여준다는데요. 어떻게 바닥 난방까지 가능한 걸까요? 벽난로 화실 내에 물이 들어가서 그 물을 데워서 방바닥을 순환하는 방식이에요. 난방 겸용 벽난로는 벽난로 내부 화실에서 난방수가 데워져서 순환하는 방식으로 기존의 어떤 보일러와도 연동 사용이 가능하고 무압력으로 시공해 안전하게 사용할 수 있다는데요. 게다가 첨단 디지털 제어 기능이 첨가돼 눈길을 끌고 있습니다. 과열 시 자동 제어 시스템이 작동해 원활한 난방을 돕는다는데요. 난방 겸용 벽난로의 장점은 이뿐만이 아닙니다. 난방 겸용 벽난로는 실내 온도도 데우면서 방바닥 온도까지 같이 사용해서 난방비를 많이 절감할 수 있습니다. 똑똑한 열 효율 시스템 개발로 현재 특허 등록까지 마친 상태인데요. 특허받은 게 한두 개가 아니라고 합니다. 난방 겸용 벽난로를 열 효율을 최대한 상승시켜서 장작 소모는 작고 방바닥 난방을 원활하게 할 수 있는 그러한 특허를 받았습니다. 그리고 외부로 버려지는 열을 또 하나의 난로처럼 사용할 수 있는 그러한 제품도 특허를 몇 개 받았습니다. 벽난로에 또 하나의 난로가 있다? 난로에서 외부로 버려지는 열을 열 효율 고구마함이라는 곳에서 다시 한번 회전시켜 난로의 기능을 더했는데요. 연통을 통해서 외부로 버려지는 열을 또 하나의 난로처럼 사용할 수 있는 거예요. 실내 온도 상승 효과는 물론 맛있는 간식도 구워 먹을 수 있습니다. 난방 겸용 벽난로를 개발해 특허를 받기까지 이 모든 것이 하루아침에 이루어진 것은 아니라는데요. 어떻게 난방 겸용 벽난로를 개발하게 됐을까요? 처음에 이제 제가 인테리어 작업을 하면서 어디서 벽난로를 설치를 해달라고 그랬는데 그걸 찾다 보니까 난방 겸용이 있더라고요. 그래서 그걸 참 잘 되겠다, 아이디어가 참 좋다 해서 제가 난로를 직접 구매를 해서 이렇게 사용을 해봤는데 장작을 아무리 떼도 방바닥 난방이 안 되더라고요. 그래서 너무 잘 안 되길래 잘 됐으면 제가 시작을 안 했을 텐데요. 너무 안 되길래 이쪽 계통에 발벗고 뛰어들었습니다. 이거 열을 높이게 하다 보니까 밑에서 25년간 리모델링 설비 업계에 종사한 천승민 대표. 그는 하던 일을 관두고 난방 겸용 벽난로의 한계였던 바닥 난방을 효과적으로 개선하기 위해 5, 6년 동안 연구에만 매달렸다는데요. 포기하고 싶을 때도 있었지만 끈질기게 연구에만 매진. 수많은 시행착오 끝에 드디어 제품 개발에 성공했습니다. 이제 내가 왔다. 됐어. 제품을 개발하고 2년 동안 열심히 홈페이지 관리를 하며 홍보에만 전념했다는데요. 그 결과 입소문이 나기 시작하면서 주문이 들어오기 시작했다고 합니다. 네, 날씨 많이 춥죠? 네, 따뜻하게 잘 지내신다고요? 지금은 에너지 절약에 앞장서는 기업으로 우뚝 성장했는데요. 입소문을 타고 꾸준한 사랑을 받고 있습니다.
게다가 영하의 추위가 이어지면서 난방 겸용 벽난로가 불티나게 팔리고 있는데요. 주문이 끊이질 않습니다. 지방 쪽에 이제 그 정년 퇴임을 하시거나 이제 시골 쪽에다가 전원 생활을 하시기 위해서 난방비 걱정을 많이 하시더라고요. 이제 그런 분들한테 이제 시공을 하게 되고요. 기존 주택보다는 신축 시에 이렇게 적용을 하시면 상당히 좋고요. 전국적으로 뭐 제주도를 포함해서 전국적으로 시공을 다 다니고 있습니다. 주문이 전국적으로 들어오다 보니 중간 지점인 충주에서 주로 작업을 하고 인천에 따로 전시장을 마련해 소비자들을 만난다는데요. 이거 이 모양을 그리고 이거를 작업실이며 전시장이며 요즘 같은 경우는 몸이 10개라도 부족하다는데요. 하지만 든든한 직원들이 있어 일하기가 한결 수월하다고 합니다. 그럼 직원들은 천승민 대표를 어떻게 생각할까요? 항상 난로에 대한 열정이 대단하신 것 같고요. 모든 일에 참 열심히 하시는 분 같습니다. 난로도 보다 나은 우리나라에서 최고로 따뜻하게 뗄 수 있는 난로, 이런 거를 개발을 계속 해나가고 있기 때문에 그런 점은 참 좋아요. 좌우장 같이 일하는 식구들을 우선해야 되는데 식구들은 그렇게 우선이 아니고 그냥 고객만 우선하는 거예요. 고객만. 직원들뿐 아니라 항상 고객의 입장에서 생각한다는데요. 위하여! 고객 만족을 넘어 고객 감동으로 이어지는 서비스를 제공한다고 합니다. 그런데 지금 어딜 가시는 건가요? 고객님이 또 벽난로 잘 사용하고 계시는지 점검차 한번 시간이 좀 있어서요. 찾아간 곳은 충청북도 제천에 위치한 전원주택. 아이고 잘 재밌게 있어. 고객을 찾아갈 때는 빈손으로 가는 법이 없습니다. 사장님 난로에다가 고구마 좀. 아이고 고맙게 이렇게 고구마를 또 이렇게 갖고 오셨어요. 아이고 잘 먹을게요. 이곳은 작년 10월 난방 겸용 벽난로를 설치한 집인데요. 일반 난로를 쓰다 난방 겸용 벽난로를 설치하고 난방비 절감 효과를 톡톡히 봤다고 합니다. 나 연기에다가 한번 필려 안 빠져갖고 막 눈물을 질질 짜고 그러다가 그 옆에 지가 떼어놓고 철판 난로를 요 가운데 놨다가 그게 이제 또 그냥 나무가 얼마나 많이 들어가는 거 그냥 확 타버리면은 하루 저녁에 나무가 아마 한 엮어씩은 들어가나 봐. 그거 바꾸고 또 좀 업그레이드 됐다는 난로를 또 갖다가 바꾸고 하여튼 난로가 지금 요게 4번째 갖다 바꾼 거예요. 근데 요거는 이 난방도 되고 겨울에 뭐 여태까지 보일러가 한 번도 안 돌아가고 그냥 온수만 돌아가니까 그전에는 3월에 넣어갖고선 여름 내내가 9월까지 난로가 전부 떨어진 거예요. 그렇지 않으면 이 난로 없었을 때면은 한해 겨울에 뭐 기름이 10드럼도 모자라니까 이게 뭐 기름값 들어가고 이러는 거에 비하면은 뭐 지금 대성공이라고 보는. 우수한 기술력은 물론 애프터 서비스까지 확실하게 고객들의 칭찬이 아주 자자합니다. 여기 와서 내가 현재 제일 잘한 일이 난로 바꾼 거라니까. 천승민 대표도 만족해하는 고객들을 보며 뿌듯함을 느낀다는데요. 고맙게 먹을까? 어휴. 고객 만족 100%인 이유는 바닥 난방도 난방이지만 외부로 버려지는 연로 고구마를 부어 가족들과 함께 즐거운 시간을 보낼 수 있기 때문인데요. 따뜻한 벽난로 앞에서 따끈한 고구마 한 입, 그 어떤 것과도 바꿀 수 없는 겨울철 로망이 아닐까 싶은데요. 이런 전원 생활의 로망을 이루기 위해 난방 겸용 벽난로를 설치하는 분들이 점점 늘고 있다고 합니다. 찾아간 곳은 가평에 위치한 전원 주택 단지인데요. 이곳에서도 난방 겸용 벽난로에 대한 칭찬이 자자했습니다. 이웃집은 안 떼는 사람, 장작을 안 떼는 사람이 있거든. LPG만 떼는 사람이 있는데 얘기를 들어봤을 때 한 달 연료비로 봤을 적에 아마 감소가 많이 되는 것 같아요. 그것이 장점인 것 같아. 그러고 LPG에 뗐으면 바닥만 따숩지 위에 공기는 그렇게 따숩지는 않단 말이에요. 그러나 이거는 복사열이 있기 때문에
온도를 맞추기가 편안하고 더 생활하기가 나은 것 같아. 가스 보일러만 뗐을 적에 현재 그 집 평수가 아래 의 그 1, 2층에서 40평이거든요. 3일을 뗐을 적에 풀로 떼니까 한 3, 4만 원 정도 나오더라고요. 그래서 이 벽난로를 떼게 됐고 벽난로를 뗐더니 현재는 요즘처럼 그 온수를 많이 쓸 적에는 주방에서 한 10,000원 정도, 그렇지 않을 때는 한 3,000원, 뭐 4,000원 그 정도. LPG 요금 많이 저희 1, 2층 다 떼봤자 뭐 한 5만, 6만 원. 그리고 그 정도밖에 안 나오는 것 같아요 현재 보면. 그리고 또 따뜻한 것도 마찬가지. 지금 제가 나갔다가 들어오는데 들어온 지 지금 1시간 정도밖에 안 됐거든요. 그런데 지금 현재 보면은 온도가 따뜻하죠. 이 정도 괜찮을 것 같아요. 요금도 싸고 이게 계란도 구워서 먹을 수 있고 고구마 같은 거 또 구워서 궁금할 때 이렇게 고구마도 먹고 참 좋더라고요 해놓으니까. 난방 겸용 벽난로는 난방비 절감은 물론 가족들의 행복까지 책임지고 있는데요. 가정의 편안함과 에너지 절약을 위해 앞으로도 힘써주시길 바라겠습니다. 난방 분야의 새 패러다임으로 떠오르고 있는 난방 겸용 벽난로. 고유가 시대 효율적 난방을 위한 최고의 선택이 아닐까 싶은데요. 국내를 넘어 세계에서 손꼽히는 기업으로 우뚝 성장하시길 바라겠습니다.